뉴욕과 뉴저지를 포함한 동북부가 크리스마스 연휴 직후 몰아친 겨울 눈폭풍으로 극심한 교통 혼란을 겪고 있습니다. 항공편 취소와 지연이 잇따르면서 연말 이동에 비상이 걸렸습니다. 트럼프 대통령이 젤렌스키 우크라이나 대통령에 이어 오늘은 베냐민 네타냐후 이스라엘 총리와 만났습니다. 하마스의 무장 해제를 전제로 가자 휴전 2단계를 신속하게 추진할 것이라고 밝혔습니다. 전기요금이 빠르게 오르면서 내년 중간 선거에 큰 영향을 미치는 변수가 될 것이란 관측이 나오고 있습니다. 연말을 맞아 한인 교계를 중심으로 소외된 이웃들을 찾아 따뜻한 온정을 나누는 다양한 행사들이 이어지고 있습니다. 우크라이나가 푸틴 대통령 관저를 드론 공격하려 했다는 러시아 측 주장이 나왔는데 우크라이나는 거짓말이라고 일축했습니다. 종전 협상을 중지하던 트럼프 대통령도 때가 아니라며 화난 반응을 보였습니다. 매일 아침 마리아, 샘, 알렉스, 에이미는 단지 비즈니스를 하는 게 아닙니다. 꿈을 만들어가고 있죠. GBB는 각 비즈니스의 이야기를 알고 고객 한 분 한 분께 꼭 맞는 솔루션을 제공합니다. 저희가 만드는 것은 단지 금융거래 관계가 아닙니다. 고객 한 분 한 분과의 파트너십입니다. CBB and me. CBB and me. CBB and me. CBB뱅크, 고객 한 분 한 분을 위한 금융 파트너십을 만듭니다. 시청자 여러분 안녕하십니까? KBS 아메리카 뉴스입니다. 뉴욕과 뉴저지를 포함한 동북부 지역이 크리스마스 연휴 직후 몰아친 겨울 눈폭풍으로 극심한 교통 혼란을 겪고 있습니다. 수백 편의 항공편이 잇따라 취소되고 수천 편이 지연되면서 연말 이동길에 비상이 걸렸습니다. KBTV 신영주 기자가 보도합니다. 지난 27일부터 뉴욕을 비롯한 북동부 지역에 폭설이 내리면서 항공편 운항에 큰 차질이 빚어졌습니다. 항공편 추적 사이트 플라이트 어웨이에 따르면 주말 동안 결항이 된 항공편은 약 10,000편, 운항 지연은 18,500건에 달했습니다. 항공 대란은 뉴욕시 일대 3대 공항, 존 F 케네디와 라가디아, 뉴욕 국제공항에 집중됐습니다. 특히 연말여행 성수기에 발생한 폭설로 공항 혼잡과 여객 불편은 장시간 이어졌습니다. 28일은 크리스마스 연휴 기간 중 항공 이용객이 가장 많을 것으로 예상된 날이어서 혼란은 정점에 달했습니다. 연방교통안전청 TSA는 이날 하루에만 전국적으로 약 286만 명이 공항을 이용한 것으로 추산했습니다. 폭설의 영향은 뉴욕뿐만 아니라 펜실베니아와 매사추세츠 등 인근 주로도 확산됐습니다. 일부 지역에는 눈폭풍 경보와 겨울철 기상주의보가 발령됐습니다. MBC 방송에 따르면 뉴욕주 상간도시 피니시아에는 1피트가 넘는 눈이 쌓였고 뉴욕시 센트럴파크의 적설량은 약 4.3인치로 집계됐습니다. 이는 2022년 이후 3년 만에 가장 많은 수치입니다. 기상 여건은 당분간 불안정할 전망입니다. 국립기상청은 28일부터 북동부와 중서부 지역에 또 다른 겨울 폭풍이 접근해 눈과 비, 강한 바람을 동반할 수 있다고 예보했습니다. 중서부와 오데오 인근 일부 지역에는 1피트 이상의 폭설과 강한 눈보라 가능성도 제기됐습니다. 날씨는 기온 극강하로 이어질 전망입니다. 퇴근 시간대부터 기온이 점차 떨어지고 강한 바람이 이어지면서 밤 사이에는 하늘이 개고 차가운 공기가 유입될 것으로 보입니다. 화요일에는 체감온도가 화씨 기준 10도대에서 20도대까지 내려가고 낮 최고 기온도 화씨 30도대 초반에 머물 것으로 예상됩니다. 당국은 항공 이용객들에게 최신 운항 정보를 수시로 확인하고 도로 결빙과 강풍에 대비해 이동 시 각별한 주의를 당부하고 있습니다. KBTV 뉴스 신영주입니다. 트럼프 대통령이 젤렌스키 우크라이나 대통령에 이어 오늘은 베냐민 네타냐후 이스라엘 총리와 만났습니다. 하마스의 무장 해제를 전제로 가자 휴전 2단계를 신속하게 추진할 것이라고 밝혔습니다. 윤범수 기자가 보도합니다. 플로리다 마라라고에서 네타냐후 이스라엘 총리를 맞이한 트럼프 대통령. 지난달 미국이 주도한 가자 평화 구상 결의안이 유엔에서 통과된 이후 첫 만남이었습니다. How quickly do you hope to move to phase 2 of the peace plan for Gaza? And are you worried that Israel could be slow walking? But there has to be a disarmament, that disarm with Hamas. So one of the things we'll talk about certainly, but there has to be a disarming of Hamas.
Otherwise, very quickly. 오찬을 겸한 확대 회담에는 루비오 국무장관과 헤그세스 국방장관 등 핵심 참모들이 배석했습니다. 이 자리에서 트럼프 대통령은 이미 5분 만에 3가지 난제를 해결했다며 회담 성과에 대해 자신감을 드러내기도 했습니다. 이번 회담의 핵심은 가자 휴전 2단계 이행 여부입니다. 하마스의 무장 해제에 따른 이스라엘군의 단계적 철수, 가자 지구를 관리할 감시기구 설치인데 백악관은 속도전에 나서고 있지만 아직 상황은 여의치 않습니다. 이를 의식하듯 트럼프 대통령은 공동 기자회견에서 하마스의 무장 해제를 다시 한번 강하게 요구하면서도 이스라엘 철군과 요르단강 서안 지구인 웨스트뱅크 병합과 관련해선 직접적인 답변을 자제하는 모습을 보였습니다. Is Israel withdrawing its forces? Well, that's a separate subject. We'll talk about that. 한편 양측 회담에서는 이란 문제도 거론됐는데 핵무기 프로그램을 재개할 경우 양국이 함께 공격할 것이라며 압박에 나섰습니다. 그 밖에 트럼프 대통령은 국내에서 부패 혐의 재판을 받고 있는 네타냐후 총리의 사면을 재차 촉구했고 네타냐후 총리는 트럼프 대통령에게 외국인 최초로 최고 권위의 상인 이스라엘상을 수여하겠다며 우호적 관계를 대회에 강조했습니다. KBS 뉴스 윤범수입니다. 전기요금이 빠르게 오르면서 내년 중간선거에 큰 영향을 미치는 변수가 될 것이란 관측이 나옵니다. 미 에너지부는 평균 주택용 전기요금이 내년에 약 4% 인상될 것으로 내다봤습니다. 월스트리트저널에 따르면 주택용 전기요금은 올해에만 4.9% 올랐습니다. 전기요금은 자동차 휘발유 다음으로 가장 큰 에너지 관련 지출입니다. 난방도 가스가 아닌 전기로 하는 집이 많습니다. 전기요금 인상에 대한 불만이 쌓이면서 중요한 정치 이슈로 자리 잡았고 연방 상하원 의석이 걸린 내년 11월 중간선거에도 영향을 미칠 것으로 예상된다고 월스트리트저널은 관측했습니다. 에너지부에 따르면 지난 9월 뉴저지주의 주택용 전기요금은 전년 동기 대비 21%나 올랐습니다. 조지아주에서는 발전소 규제를 담당해 전기요금에 직접적인 영향을 미치는 공공서비스위원회 선거에서 민주당 후보 2명이 공화당 현직 위원들을 제치고 당선되기도 했습니다. 전기요금은 러시아 우크라이나 전쟁으로 천연가스 가격이 급등한 2022년부터 전반적인 물가보다 빠르게 올랐습니다. 전력 사용량이 많은 데이터 센터의 건설도 전기요금 인상의 주요 원인으로 지목됩니다. 이 밖에 허리케인과 산불 같은 자연재해, 재생에너지 확대 정책, 오래됐거나 파손된 전력망 교체 등 다양한 요인이 있다고 월스트리트저널은 분석했습니다. 전력회사인 에디슨사에 따르면 민간 발전사들은 2025에서 2029년 송전 시스템, 발전, 가스 운송 등 인프라에 1조 1천억 달러를 투자할 계획입니다. 이는 지난 10년간 투자액의 2배에 달합니다. 데이터 센터의 경우 일부 지역에서 전기요금 인상 요인으로 작용했지만 일부 지역에서는 데이터 센터가 많은 양의 전력을 구매한 덕분에 발전 비용이 분산되면서 주택용 전기요금이 낮아지기도 했다고 월스트리트저널은 전했습니다. 오늘 동태평양 해상에서 마약 운반 의심 선박 한 척을 공격해 2명이 사망했다고 미군이 발표했습니다. 미군 남부사령부는 오늘 소셜미디어 X에 미주 지역 마약 소탕 작전 합동 태스크포스는 오늘 피트 헤그세스 국방장관 지시에 따라 국제수역에서 지정 테러 조직이 운용하는 선박에 치명적 군사 타격을 가했다고 밝혔습니다. 이어 정보당국은 해당 선박이 동태평양에 알려진 마약 밀매 항로를 따라 이동 중이었으며 실제로 마약 밀매 활동에 관여하고 있었다는 것을 확인했다고 강조했습니다. 그러면서 이번 공격으로 남성 마약 테러리스트 2명이 사망했으며 미군 피해는 없다고 덧붙였습니다. CNN 집계에 따르면 미주 지역 마약 소탕 작전이 시작된 지난 9월부터 오늘까지 미군의 동태평양 카리브 해상 마약 운반 의심 선박 공격으로 최소 107명이 사망했습니다. 디즈니 채널에서 근무하던 한인 직원이 재택근무를 요청했다는 이유로 해고를 당했다며 소송을 제기했습니다. 디즈니 채널에서 근무했던 클라라 윤 씨는 지난 18일 ABC 케이블을 상대로 부당 해고와 장애차별, 보복을 주장하는 소장을 LA 카운티 수피리어 법원에 제출했습니다.
소장에 따르면 윤 씨는 지난해 업무와 무관한 장애로 의료휴직에 들어갔다가 올해 5월 복귀한 뒤 재택근무와 업무 마감 기한 연장을 요청했고 인사부서는 이를 승인했습니다. 하지만 윤 씨는 상사가 이를 무시한 채 긴급 업무를 배정하고 단축된 기한을 제시하며 문제를 삼았다고 주장했습니다. 소장에 따르면 윤 씨는 더 많은 시간이 필요하다고 설명했지만 상사는 마감 기한을 선택할 수 없다고 말한 것으로 알려졌습니다. 윤 씨는 인사부서 등에 문제를 제기했지만 회사 측은 지난 9월 불이익이 없었다는 결론을 내리며 해고 통보를 내렸습니다. 연말을 맞아 한인 교계가 우리 주위에 있는 소외된 이웃들을 찾아 따뜻한 온정을 나누고 있습니다. 그 현장을 이우수 기자가 취재했습니다. 추운 겨울을 따뜻하게 보내기 위한 털모자. 꽁꽁 얼어버린 몸에 온기를 불어넣어줄 수 있는 한국의 컵라면도 노숙인들에게는 그저 감사할 뿐입니다. 연말을 맞아 사회적 약자들을 돕는 다양한 행사들이 이어지고 있습니다. 노숙인 지원에 나서고 있는 한인 교계단체들은 겨울철 길거리에서 사망하는 노숙인들이 많다며 연말을 맞아 체온 유지에 필요한 구호물품을 전달하는 데 집중하고 있다고 전했습니다. 후드나 블랭켓이나 이런 추운 날씨에 필요한 물건들을 저희들이 많이 또 이렇게 이제 논아주고 있습니다. 또 연말에 저희들은 늘 해오던 그런 홈리스 사역도 있고 그래서 뭐 나눔을 한다든지 여러 가지 자켓을 선물한다든지 구호물품을 지원받은 노숙인들은 한인들의 따뜻한 마음에 감사를 전했습니다. Thank you for coming for food for everybody. Thank you. Go. You bless you. 연말 거리 노숙자들을 돌보는 행사는 한인 교계를 중심으로 다양한 장소에서 이어지고 있습니다. 추운 겨울 속에 어려워하는 분들에게 이렇게 어떤 나눔이라든지 아니면 구호를 통해서 사랑을 나누는 행동들을 하는 것이 참 귀하고 의미 있다고 생각합니다. 세상에 힘들고 어려운 분들을 위해서 우리가 함께 나가서 우리 노숙자들을 섬기는 그런 모임들을 이제 갖고 있는데요. 작은 손길을 통해 많은 분들이 조금 더 따뜻한 봉사에 참여하고 있는 한인들은 교계를 넘어 정부 차원의 현실적인 지원이 절실한 상황이라고 강조했습니다. 경제적인 문제도 있고 그다음에 사이콜로지컬한 문제도 있고 그다음에 드럭 프로블럼도 많고 그렇기 때문에 좀 이렇게 컴프리헨시브한 그런 에포트가 필요한 것 같습니다. 한인 교계는 물질적인 나눔도 중요하지만 정신적으로 도움을 주는 것이 가장 절실하다며 앞으로 다양한 방법을 통해 소외된 이웃들을 지원할 것이라고 강조했습니다. 따뜻한 말 한마디, 위로, 어려운 사람이 너무나 지쳐 있었을 때 그들이 주는 관심의 나눔이 너무나 중요한 시기인 것 같아요. 그래서 저희들 러빙월십에서 다른 어떤 것보다도 또 행동으로 또 삶으로 이런 나눔의 그런 삶을 살아야 되겠지만 관심, 정말 진정한 관심, 위로하는 따뜻한 말 한마디 그러면서 우리가 더 성장하고 성숙할 수 있는 연말인 것 같습니다. 지난 7월 발표된 통계에 따르면 로스앤젤레스시에 머물고 있는 노숙인은 4만 3천여 명에 달합니다. 임시거처 마련 등 시정부 차원의 대책도 마련되고 있지만 마약남용 억제와 정신건강 문제 지원 등 보다 현실적인 대책 마련이 필요할 것으로 보입니다. KBS 뉴스 이우수입니다. 메디케어를 이용 중이신가요? 2026년 아스티바 헬스 플랜으로 월 185불 파트비 보험료를 지원받을 수 있습니다. 자세한 내용은 1888-688-8584로 문의하세요. 2026년 아스티바 헬스 플랜은 식료품과 일반 의약품 비용으로 연체대 2,880불까지 혜택을 드립니다. 사용하지 않은 금액은 다음 달로 2월됩니다. 자세한 내용은 1888-688-8584로 문의하세요. 우크라이나가 푸틴 대통령 관저를 드론 공격하려 했다는 러시아 측 주장이 나왔는데 우크라이나는 거짓말이라고 일축했습니다. 안다영 기자가 보도합니다. 종전 협상 진행 중에 우크라이나가 푸틴 대통령 관저에 드론 공격을 시도했다고 러시아가 주장했습니다. 현지 시각 29일 새벽 장거리 타격용 드론 90여 대가 노브고로드주에 있는 푸틴 대통령 관저에 대한 테러 공격을 감행했다는 겁니다. 모든 드론은 대공 방어 시스템에 의해 격추돼 사상자와 피해는 없었다고 했습니다. На то, что данная акция была совершена в ходе интенсивных переговоров между Россией и США по урегулированию украинского конфликта. 러시아는 이번 사건을 테러로 규정하면서 종전 협상에 대한 입장을 수정할 거라고 밝혔습니다.
이어 이 문제를 대응 없이 넘어가지 않을 거라며 보복 공격 대상과 일시도 이미 결정했다고 덧붙였습니다. 우크라이나는 러시아의 주장이 거짓말이라며 즉각 반박했습니다. 젤렌스키 대통령은 우크라이나와 미국이 평화 협상에서 이룬 진전을 러시아가 훼손하려 한다고 비판했습니다. 그러면서 미국이 러시아의 위협에 상응하는 대응을 해야 한다고 촉구했습니다. Впевнений, готують, в принципі, ґрунт для того, щоб нанести удари, напевно, по столиці і, напевно, по державним будівлям. 이번 사건은 미국과 우크라이나 정상 간 종전 협상에 진전이 있었다는 평가가 나온 가운데 발표됐습니다. 백악관은 트럼프 대통령이 젤렌스키 대통령과 회담 후 푸틴 대통령과 긍정적 통화를 마쳤다고 전하기도 했습니다. 하지만 러시아가 돈바스 지역에서 우크라이나군의 완전 철수를 거듭 주장하는 데다 양측 간 진실 공방까지 더해지며 종전 협상이 다시 원점으로 돌아갈 수 있다는 관측이 나옵니다. 파리에서 KBS 뉴스 안다영입니다. 중국이 어제에 이어 오늘도 타이완을 전방위로 포위해 압박하는 군사훈련을 이어갑니다. 오늘 훈련에서도 800여 편의 항공편이 영향을 받을 것으로 보입니다. 박석호 기자입니다. 2022년부터 시작된 중국군의 타이완 포위 훈련은 이번이 7번째. 지난 4월에 이어 9개월 만에 다시 열렸습니다. 구축함과 호위함, 전투기 등 대규모 전력이 타이완을 둘러싼 5곳에 배치됐습니다. 주요 항구가 있는 북부와 서남부에서는 항로를 장악하고 동남부에서는 타이완군 최후의 방어선을 무력화시켜 외부의 원조를 차단하는 게 훈련 목표입니다. 可以说，你台独的任何生命线，包括运输线，都在我们的风控范围之内。 오늘은 타이완 주변 해역에서 실탄 사격이 예고됨에 따라 항공기와 선박의 항행 경로도 제한됩니다. 타이완 교통부는 오늘 중국군의 훈련 때문에 항공편 850여 편과 승객 10만여 명이 지연 운항 등의 영향을 받을 것이라고 밝혔습니다. 중국이 이렇게 고강도 압박에 나서는 건 타이완 내 독립 세력은 물론 외부 세력에 대한 경고까지 노리기 때문입니다. 这是对台独分裂势力和外部干涉势力的严重警告。 최근 미국은 타이완에 다연장 로켓 같은 공격용 무기 등 16조 원어치를 판매하도록 승인했는데 중국이 이를 외부 간섭으로 규정한 겁니다. 이에 대해 타이완은 중국이 주변국을 위협하고 지역의 안정을 파괴하고 있다고 규탄하면서 영내 각국과 공동 대응하겠다고 강조했습니다. KBS 뉴스 박석호입니다. 실리콘밸리 한미 시니어 봉사회가 한인 어르신들을 위한 연말 행사를 개최했습니다. 실리콘밸리 한미 시니어 봉사회가 주최한 제43회 송년회 밤이 지난 21일 오후 쿠퍼티노 퀴런 커뮤니티 센터에서 개최됐습니다. 행사는 한인 어르신들과 함께 새해 희망을 나누기 위해 지역 사회 인사들이 참석했습니다. 최경수 회장은 어려운 여건 속에서도 복지, 문화, 교육 프로그램을 꾸준히 이어올 수 있었던 것은 회원과 자원봉사자들의 헌신 덕분이라며 신규 프로그램 계획 등 내년 계획을 설명했습니다. 임정택 샌프란시스코 총영사, 조광세 대한노인회 미주총연합회 총회장, 김한일 샌프란시스코 베이 지역 한인회장 등 주요 인사들도 축사를 전했습니다. 무대는 한국 전통 공연과 합창, 7080 밴드 등의 다양한 공연과 대복 연주와 부채춤 등 한국 전통의 흥과 멋을 선사하는 무대로 이어졌습니다. 한미 시니어 봉사회는 올해 자체 회관 마련이라는 성과도 이루며 지역사회 어르신 복지와 참여 확대를 위한 활동을 지속적으로 이어가겠다고 밝혔습니다. 한국은 쿠팡 사태로 논란이 계속 이어지고 있습니다. 고 장덕준 씨의 과로 실태를 축소하려 쿠팡 김범석 의장이 직접 나섰었는데 오늘 청문회에 나올 헤럴드 로저스 현 쿠팡 대표도 사건을 축소하려 한 기록이 나왔습니다. 김채린 기자입니다. 2020년 쿠팡 70물류센터에서 일하던 장덕준 씨가 숨진 지 11일 뒤 쿠팡 법무실이 헤럴드 로저스 당시 수석 부사장 등에게 긴급 메일을 보냅니다. 노동부가 장 씨 업무에 대한 설명 자료 제출을 요구했다며 첨부한 파일을 노동부에 보내도 될지 검토해달라고 합니다. 장 씨가 했던 택배 출고 지원 업무의 절차와 방법을 정리한 문서로 업무 강도를 판단할 기초 자료였습니다. 3시간쯤 뒤 로저스가 보낸 답장,
이 업무가 얼마나 수월한지에 관한 주요 사항을 명시하는 게 좋지 않겠냐며 신체적 부담을 주는 업무가 아니란 걸 더 강조해야 한다고 지시합니다. 쉬운 일이었다고 강조하란 취지로 해석됩니다. 열심히 일한 기록을 남기지 말라던 김범석 대표의 지시와 같은 맥락인데 김 대표가 장씨 CCTV 영상 분석을 지시하기 전에 로저스가 먼저 나선 겁니다. 로저스 당시 부사장의 개입은 장 씨가 하루 5만 보를 걸었다는 유족 측 주장을 반박하는 과정에서도 확인됩니다. 쿠팡이 장 씨와 업무가 같은 노동자들에게 만보기를 채우고 일하게 한 결과 하루 2만 보가 찍히자 로저스는 여전히 높은 수치라고 우려합니다. 이어 5만 보 주장이 터무니없음을 보여줄 수 있는 작업 영상을 노동부에 제출하자고 법무실에 제안합니다. 이렇게 깊숙이 개입했던 사건이지만 최근 청문회에선 모르쇠로 일관했습니다. I don't know what this is even referring to. 오늘 연석 청문회에선 로저스 대표의 위증 의혹도 쟁점이 될 걸로 보입니다. 쿠팡 측은 해임된 임원의 왜곡된 주장이란 입장을 반복했습니다. KBS 뉴스 김채린입니다. 주식시장은 오늘 하락했습니다. 지난주 수요일 시작됐던 산타클로스 랠리는 불과 3일 만에 조기 종료되는 조짐을 보였는데요. 수요일 하루 오른 뒤 금요일과 오늘 이틀 연속 하락하며 매도 심리가 7일 만에 다시 자극됐습니다. 지난주 수요일과 금요일 사상 최고치를 경신했던 S&P 500마저 이틀 연속 약세로 마감했고 다우존스는 12월 12일 기록했던 사상 최고치 대비 0.21% 모자란 지점까지 올랐다 지난주 금요일 꺾인 뒤 오늘 낙폭을 키웠습니다. 여기에 오늘 가장 큰 하락폭을 기록한 내스닥은 10월 29일 사상 최고치 대비 여전히 2% 넘게 하락한 지점에 머물러 격차를 줄이지 못했습니다. 매그니피센트 세븐 중 5종목이 떨어지며 기술주 전반의 약세가 두드러졌는데요. 산타클로스 랠리가 이어지거나 탄력을 받기보다는 연말을 앞둔 차익 실현 움직임이 오히려 강화된 모습으로 전개됐습니다. 지난주에 이어 오늘도 거래량은 대폭 감소한 수준에 머물렀고 변동성은 크게 확대되지 않았습니다. 다만 장은 뚜렷한 회복 신호 없이 막판에 낙폭의 30%가량을 줄이는 데 그치며 단기 조정에 대한 부담을 털어내지 못했습니다. 지금까지 김지한이었습니다. KBS 아메리칸 뉴스 오늘 소식은 여기까지입니다. 편안한 밤 되시기 바랍니다.